ఫ్రెండ్స్, ఇప్పుడైతే మనం క్యాంప్ ఫైర్ని అయితే చూస్తున్నాము. ఈ హాస్టల్లో టెంపరేచర్ చాలా చాలా తక్కువ ఉంది, 20 డిగ్రీ సెంటీగ్రేడ్ ఉంది. అప్పుడు ఈ క్యాంప్ ఫైర్ అనేది చాలా హెల్ప్ అవుతుంది. మా ఫ్రెండ్స్ అయితే బాగా ఎంజాయ్ చేస్తున్నారు. మహారాష్ట్ర ఉన్నప్పుడు రాత్రి 1 గంటకేమో ఆయన రిసీవ్ చేసుకోవడం మేము పోయినాం రాత్రి 1 గంటకి. ఆడు ఇంటికి పోయినాడు. నేను కూడా ఉన్నాను ఇలా